안녕하십니까? 건강을 추구하는 청년입니다. 요즘 환절기라 감기가 정말 많이 유행을 할 텐데요. 이 감기를 예방할 수 있는 물건, 바로 이 마스크. 이 마스크가 얼마나 감기 예방에 효과적인지 한번 실험해 보도록 하겠습니다. 이 콩가루를 통해서 먼저 이 콩가루를 마스크 끼지 않은 상태에서 기침했을 때를 먼저 보여드리고, 마스크를 착용 후 이 콩가루를 머금고 기침을 했을 때 얼마나 효과적인지를 한번 보겠습니다. 지금 한번 입에 넣어서 기침을 해보도록 하겠습니다. 보시다시피 콩가루를 그냥 마스크를 하지 않은 상태에서 기침했을 경우 콩가루가 막 퍼지기 때문에 많은 사람들이 바이러스에 감염될 수 있습니다. 그럼 지금 마스크를 착용한 후 콩가루를 머금은 상태에서 데치기를 했을 때 과연 많이 퍼지는지 확인해 보겠습니다. 보시다시피 마스크를 안 끼고 했을 때는 바이러스를 많이 오염시킬 수 있지만 마스크 끼고 하면은 보시다시피 바이러스의 노출로부터 매우 안전할 수 있습니다. 이상 감기 청년이었습니다. 이상 건강을 추구하는 청년이었습니다.